লেবুর দোকান এবং উন্নত বা সুন্দর তরতাজা সবজি পাওয়া যায়। আমরা সেই বিষয়টি আপনাদের কাছে ছোট্ট করে উপস্থাপন করছি সিলেটের লালবাজার এলাকা থেকে। আশা করছি আপনারা যারা আছেন দেখবেন, ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি সবসময় সময় উপযোগী ভিডিও দিয়ে যায়, সেই সুবাদে আমাদের আজকের এই ভিডিওটি আপনারা সবাই শেয়ার করবেন, সাথে থাকবেন, সেই প্রত্যাশা এবং সেই আশা রাখছি। এই মুহূর্তে সন্ধ্যার টাইম, সন্ধ্যার টাইমে দেখেন কত বিজি সড়ক, বিজি চলছে, অনেক যানবাহন রয়েছে, গাড়ি রয়েছে, মানুষ রয়েছেন। তো বিশেষ করে আমরা একটি কথা বলতে চাই, সিলেটের প্রত্যেকটি রাস্তা বড়করণ করা হলেও এই যে এখানে ওয়ান বাই দুটি সড়ক আছে, সেই সড়কগুলো কিন্তু বড় করার কোনো সুযোগ এখন পর্যন্ত বোধহয় পাওয়া যায়নি এবং হয় না, যার ফলে এই রোডে সবসময় কিন্তু জ্যাম লেগেই থাকে। তো যাই হোক, আজকে এখানে লেবু আপনাদেরকে দেখাচ্ছি, অনেক বড় বড় লেবু। এটা কিন্তু অনেক চাহিদা রয়েছে প্রবাসী মানুষের জন্য। এটা কোন জাতি লেবু, কোন দেশি লেবু? হ্যাঁ, হরিপুরর লেবু, এটা সিলেটর লেবু। কত মোটা মোটা লেবু হরিপুর হয় না? ঠিকই দেখো, হরিপুর নু হুনি মাটির তলে খালি গ্যাস। তো গ্যাস অইলে ই লেম্বু অয় কিলা? আখতা বাদে বাইঙ্গা গ্যাসও হামাই যায় গিয়া লেম্বুর গাছুস। তা কত করি আলি? 200 টাকা পিস। এরা কি জাত লেম্বু কয়? জারা লেম্বু। ই লেম্বু দেখলে ফুদা খাইলিবার ইচ্ছা করে, কিন্তু ফুদা খাওয়া যায় নি। কেঙ্গা লাগে না? কিলা ডাকে, গেড়গেড়ি ডাকে নি খাইলে? ঠনায়, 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 ঠনায় গেড়গেড়ি ডাকে। যাই হোক, খুব ভালা লেম্বু। এগুলো লালবাজারও কিন্তু লেম্বু পাওয়া যায়। বিদেশ বাদেশ দিতে অইলে কিন্তু অনুভব লাগে ঘুরিয়া ঘুরিয়া, না কিতা? হ্যাঁ, এখন আইতে অইব। ইটা কিতা, টেফল নি? এটা চিনি দেখা যায় আমিও। ইটা তো এখন পাওয়া যায় না। ইটা দি টেঙ্গা বিকে নি? ওটা তাল নি? আমি আর কই খালা কিতা দেখা যায়, কই এটা গুরুত্ব দিছি না। তালর পিঠা খাইবারে ভাই, এখন কয়দিন পরে। ও যে শীতর দিন আইও না নি? খেছিলিতা তালর, কত করি পিস? তাল? কোন জাগার ইটা? এলাকার তালর গাছ আছে নি? কোনানো? সিলেট? কোন জাগাত বা? তালর গাছ আছে নি? বালা। তাল খাইয়া ফাল দেওয়াইতায় মানষরে, বুঝছি? বাট খারাপ। ভাই, লেম্বু কিলা বিকের? ছোট ভাই কামরান কও চাই। এত সুন্দর সাজাইয়া রাখছো, বুঝা যার গাছর বাগান লাগাই দিছো লেম্বুর। হরিপুরর বাগান তুলিয়া লইয়া যাচ্ছ। আগে হাতকরাত যাই গি আমরা, না নি? হাতকরা কত করি চলের অখন? ইয়া, যে সুন্দর সুন্দর হাতকরা রে ভাই, হাতকরা দেখলেউ মনো অই যায় ওই যে গরুর মাংসর কিতা আছে, সিনার হাড্ডি কয় না নি? ইয়া, এগুদি খাইলে হাতকরা জিভরাত লাগি থাকে 6 মাস, 6 মাস। ঘুমও বিবানি উঠে। ঠিক আছে না নি? কত করি বিকের আলি? এই ভাই লে 250 টাকা আলি, এই ভাই লে 350 টাকা আলি। কোন জাগার ইটা? লুসাই। লুসাই হাতকরা নি? ও, সেরা হাতকরা। ইটা তো একটাও তিতা অইতো নায়, না নি? জি না, তিতা না। হয়, অন দিকে জাম্বুরা, জাম্বুরা আচ্ছা পাওয়া যায় মোটামুটি। আর ইটা যে সুন্দর সুন্দর খাসা লাগে, ইটা কোনান থাকি? ইটা হরিপুর থাকি। কত করি আলি? ইটা আলি 350। 350 আলি। বড় সস্তা লাগে রে। গুসা করি দাম কইলা না কিতা? ও দেউক্কা, প্রবাসী ভাই অকল ওটা নেইন একটা দুইটা করি, কত টেকা ভাড়া দেইন দেবো, হায় রে হায়। যদি লন্ডন লাগাই যাইতো ওটা গাছ, হরিপুরর গাছ। ই টেকা থাকি যদি তারা না নিয়া গাছ নিতা গি লইয়া, ইয়া লাগাইতা অনো। ঠিক আছে। ভাই সাহেব, কিতা কইতা তাইন? হয়। হাতকরা দেখরা, ইটা কত করি আলি হাতকরার? হাতকরা স্যার, ইটা ওই আছে 200 টাকা আলি, একবারে ফিক্সড রেট। আর ইটা অইলো একবারে 150 টাকা আলি। ইটা লুসাইর নি সব? অরিজিনাল লুসাই। লুসাইর হাতকরার দাম মনে হয় বেশি, না নি? লুসাইর তো বাদ করো, হাতকরা তো ভালো। মানে তিতা হয় না? তিতা হয় না, গ্যারান্টি। আমি এটা আতাইলাই। গ্যারান্টি দিয়া নি? আমরা গ্যারান্টি দিয়া বেচি, সাতকরা আদা লেবু এগুলা গ্যারান্টি দিয়া বেচি। গ্যারান্টি দিয়া, মানে তিতা অইতো নায়? তিতা অইলে মাংসর টেকা রিটার্ন দেই আমরা। মানে লগে মাংসর টেকা জরিমানা? মাংসর টেকাও রিটার্ন। ইয়া, এক বেটাগিরি করছো রবো অখন। সিলেটর মাঝে সেরা গুর্দা আলা। সেরা দোকানদার। সেরা গুর্দা আলা, গুর্দা কত বড়। মানে মাংস আনলে মাংসর টেকাও লগে ফ্রি। ইটা সাহস আলা মানুষ পাইতা কই? তিতা হয় যদি মাংস। যারা আগে আছলা, এরা অখন নাই। ও, ঠিক আছে। তিতা হয় মাংসর টেকা return. London photo টাঙ্গাইল আছে দোকানো। লন্ডন কোন জাগাত? লন্ডন সব জাগাত। সিলেট। আলতাবালি পার করো নি? ও মনে করো না। সিলেট ও, লন্ডন চলে বুঝছি, বুঝছি। আপনার দোকানর এইগুলা লাল ছবি পাইবা। আচ্ছা নি, ছবি থাকে নি তারা জানো? সব সময় থাকে। বুঝছি, বুঝছি। হ্যাঁ। মানে এটা পুরা লন্ডন আলতাফ আলী পার্কর সামনে? ওগুলাও মনে হয়। বুঝছি। লন্ডন মীরা বাজার আমরা বলছি। লন্ডন মীরা বাজার? আছে। ও, তে তো পার্কও না, মীরা বাজার বলে লন্ডন মীরা বাজার। হাসানি বা ভাই সাহেব? না, সঠিক কইতে পারলাম না মীরা বাজার। আর ছবি তাইন পুরানো কইতা পারবা নি, ভাইরাল মানুষ। ইতা কত করি? ইতা আদা লেম্বুরি না কিতা? এটা 40 টাকা পিস। আদা লেম্বু না কিতা কয় ইতারে? আদা লেম্বু। এটা বড়লেখার। সিলেটি নি? সিলেট বড়লেখার আদা লেম্বু। মৌলভীবাজার বড়লেখা। মৌলভীবাজার বড়লেখা। যাই হোক, ইতা আসলে মাতাইলে বহুত মাতাইতাম পারমু। খুব সুন্দর সুন্দর লেম্বু। আসলে বিদেশ বিদেশ নিতে অইলে, ও, সুন্দর মাতরা। বিদেশ বিদেশ নিতে অইলে অন থাকি আইয়া নিন জানো, ভালা অইবো। আর লুসাইর আতকরা ইয়া হুকাইয়া খাইলে তো আরো মজা। হ্যাঁ। আর ইখানো গ্যারান্টি আছে, যদি তিতা অয়, তাইলে মাংসর পয়সাও লগে ফ্রি। বিরাট বড় গুর্দাআলা মানুষ, ছবি দেখাইরাম। ও দেখো, নাম কিতা ভাই সাহেবর? আমার নাম শাহিদ। শাহিন? শাহিদ। শাহিদ আলী। শাহিদ আলী ভাই সাহেবে গ্যারান্টি দিয়া দিছইন। আউকা লুসাইর আতকরা নৌকা। যাই হোক। তো ও দেখউক্কা, ইবাদি আরো আছে তরকারি উরকারি। ইতা লাগে যেমন অখন তারা বাগান থাকি ফাড়িয়া লইয়া। কিতা বা, বুঝলাম না। তে বাগান থাকি লইয়া আইছো নি অখন? ইতা লাগে যেমন অউ ফাড়া। হাজানি। আসলেও বাস্তব কথা, আমার গেছে লাগে যেমন অউ ফাড়া। ইতা কিলা যে রাখো আমি বুঝতাম পারি না তো। অত রোদির মাঝে রোদ গেল। পর্দা আছে নি? ও মাই গো, শিম বার উড়ি বার গেছে নি? কত করি? উড়ি বার অইছে 130 টেকা, ও দেখো, উড়ির শর্ট আরম্ভ অই যায়। আর মুখি কত করি অখন? কাঁচা মরচর দাম কমছে নি? বাখরর পাতা নয়া বার অইছে নি না কিতা? কত করি অখন? ইগু কুন জাগা? সিলেট অইছে না বারা? হাইড্রোলিক নি না দেশিটা? দেশিটা নি? যাই হোক, খুবই সুন্দর তরকারি। আদমপুরি। এগুলো নয়া টমেটো নি না আগর? না। কত করি? আদমপুরি, 90 টাকা। আদমপুরির নি? জি। আদমপুরি কুন জাগাত পড়ছে? আদমপুরি কুন জাগাত পড়ছে? ও দেখো, ও আরক লেম্বুর কোম্পানি। দেখরা নি? নাগা মরিচও দেখা যায় ইনো আছে। কিতারে কিতা কয়? ইটা লেবুই। না বা। ও, সরি, সরি, আমলকি, আমলকি, আমলকি। আমলকি একটা একদিন খাইলে মানুষ শরীরর স্বাস্থ্য ভালা থাকে। আমলকি কত করি অখন? 150 টাকা কেজি, তো সস্তা আছে। যাই হোক, লালবাজার আসলে লেবুর বাজারর লাগিও কিন্তু সেরা, সাতকরার লাগিও সেরা, নাগা মরচর লাগিও সেরা, আর বালা বালা জিনিস পাওয়া যায়। ইটা কি জাত লেম্বু? হ্যাঁ, জারা লেম্বু নি? ইনোর মাঝে সবচেয়ে বালা লেম্বু কুনটা? মানে কুন লেম্বুটা মানুষর চাহিদা বেশি? ইউ কি জাত? জারা নি? জারা লেম্বু মানে মানুষে খাইতে, মানে ইটা ঠনাটা বালা লাগে মনে হয় নাকি? মিষ্টি লাগে। কত করি ইটা আলি? 600, 200 টাকা পিস। ও, 150 টাকা পিস, 600 টাকা অইলে 150 টাকা পিস। বড়ও আছে। 3 কেজি ওজনর নি। যাই হোক, ই লেম্বুগুলা আপনারা লন্ডন থাকি যেরা খাইন, তারা খুব পছন্দ করইন, তারা নেওয়াইন ইতা পার্সেল। ঠিক আছে না নি? হাতকরা তো আর কইয়াও লাভ নাই। গ্যারান্টি আছে নি হাতকরা নিলে? এরা তো মাংসর পয়সা ফিরি দিবা তিতা অইলে আপনে। হ্যাঁ? না, অখন যদি তিতা অয় লুসাইর হাতকরা নিয়াতে। হয়, হয়। মানে আমার তরকারি যদি নষ্ট অয়, জরিমানা কিতা? কিতা দিবায় ফিরত? ফিরত দিবায় কিতা? এখানে মরিচ, মশলা যা যা খরচ অইবো, হিসাব, লিস্ট লইয়া আইতাম নি? লিস্ট করিয়া আওয়া লাগবো। তাইলে তরকারি রানতে লাগে কিতা? পিয়াইজ, লবণ, রসুন, হলইদ, আদা, জিরা, আর কিতা? যেতা লেখিয়া আইবা, হকলতার দাম অইবো। পানিরও। যাই হোক, যদি আতরা দিতে হয়, সবতা লিস্ট করি লইয়া আইবা, সবতার মানে ক্ষতিপূরণ পাইবা। ইটা কত করি আলি? 150 টেকা নি? খুব সুন্দর হাতকরা, 150 টেকা আলি। এবং আরও তো কম দামি আছে না নি? তো আমরা আজকে লাইভ ইটা দেখাইলাম আপনারারে, আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ আমরার সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি, হ্যাঁ, লন্ডন থাকি আইতা, ও শীতর সিজন আর আইবা, বেলফই কই? কই বা বেলফই? ও, নতুন কদুও আছে দেখা যায়। দেখরা নি? বেলফইও বার অই গেছে নি রে। বেলফই কত করি ভাই সাব? বেলফই কত? নয়া বেলফইও বার অই গেছে। যাই হোক, লালবাজার আসলে সব কিছু পাওয়া যায়, আপনারা সহজে সব কিছু পাবেন এবং যা পাবেন সবই কিন্তু ভালো পাবেন লালবাজারে, এটাই হলো বাস্তবতা। এবং অনেক আকর্ষণীয় খাবার বা আকর্ষণীয় জিনিসগুলো কিন্তু লালবাজারে পাওয়া যায়। আমরা এখান থেকে আপনাদের জন্য এই ভিডিওটি তৈরি করলাম। লালবাজারের রাস্তাঘাটের অবস্থা এবং ব্যবসা বাণিজ্যের অবস্থা আপনাদের কাছে তুলে দিয়েছি। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদে থাকুন, নিরাপদ রাখুন, আর সবসময় সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকুন। ধন্যবাদ আপনাদের সকল। গাঁওতে? ইয়া মালিক। ইয়া। ওহ। আমার আতকরা বিকে না ভাই, মাথা নষ্ট। আতকরা নি? এই সাতকরা, জারা লেম্বু, খাল লেম্বু, এসব দিয়ে বলে। অনেক আতকরা দেখি কেন? কোন জাগার ইটা? ইটা কোন জাগার? কোন জাগার? আর আতকরা? লুসাই কত করি এখন? আচ্ছা, আচ্ছা, ইটা তো একবারে ফাড়িয়া আম্বর খানা। ইটা খাইলে দিলখুশ, না খাইলে আফসোস। উফ, দেখরা নি বাজে পাতলা। ও হতে, কিতা ইটা কিতা লাগি? তিত্তা হইল। ওলা ইয়া বাড়ি দিতাম। ওলা অবস্থা নি। ও, আগে জবান বেচিয়া বাদে মাল। নাই, দেখছি আমি, আমি লইলিছি, লইয়া বুঝিলিছি। যদি কথা কাজে মিল থাকে, টেকা দিবা, না থাকলে দাবি নাই। ও আইসো, ও আইসো, ও আইসো। তো যাই হোক, আমরা শেষ করে নেই, অনেক মজা করেছি। ভুলভ্রান্তি হলে ক্ষমা সুন্দর দিবেন। সময় উপযোগী ভিডিও পাওয়ার জন্য সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে সঙ্গ দিবেন। ধন্যবাদ। সিলেটের লালবাজার থেকে আমি আমির হোসেন। গান আবার তুলছি।